วัสดีสวีดัสครับพี่น้องครับ มาอีกแล้วครับ อึ่งมาอีกแล้วมื้อนี้ ปื๊ดโธ่ เต็มตลาดของป่าริมโขงเลยพี่น้องนะครับ นั่งเบิ่งของแม่ใหญ่นี่ก่อนบัด ป๊าด เฮ็ดจั่งใดพี่น้องเอ้ย อึ่งมื้อนี้ มีแต่ตัวไข่ๆ พี่น้องครับ อึ่งมื้อนี้สุดยอดเลยครับ ป๊าดโธ่ หลายแฮงครับพี่น้อง อึ่งมื้อนี้หลายแฮงนะครับ คักขนาดเลยจั่งวะ อยู่ทางพุ้นเขาเจ้ากำลังเลือกสนั่นอยู่พุ้นครับพี่น้อง อึ่ง มีแต่ตัวไข่ๆ เด้ นี่ๆ เดี๋ยวเปียดอาดปาดอยู่นี่ อึ่งไข่ล้วนๆ เลยนะครับ เต็มท้องเลยนะครับ เมื่อคืนฝนตกแฮงเด้ มันก็เลยออกอีกนะครับ ไป เดี๋ยวพาเลาะเบิ่งว่ามื้อนี้สิได้อีหยังแน่ มา มา อึ่ง มา มา อึ่ง ไข่ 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 อึ่ง อึ่ง ไข่ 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 มันยิ้มใส่อยู่ เออ ยิ้มอยู่ ยิ้มอยู่ มา มา อุ้ย มา กบใหญ่ก็มี กบใหญ่ กบใหญ่นี่นะ เต้นลงๆ นี่ กบ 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 เอาไปปล่อยนะ เจ๊ เอาไปปล่อยนะ ฟักหมกเนาะ ฟักไว้ ไปปล่อยฟักหมก มา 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 มาเบิ่งพี่น้องครับ มาอีกแล้วมื้อนี้ เมื่อคืนฝนตกแฮงครับ อึ่งไข่มาอีกแล้วครับพี่น้อง ป๊าดโธ่ บัดนี้แฮงหลายกว่าเมื่อวานพี่น้อง บัดนี้ทีแรกว่าเมื่อวานนี่หลายเลยเด้ มื้อนี้แฮงหลายแฮงครับ อึ่งไข่นะครับพี่น้อง เบิ่งติล่ะ มีแต่ตัวงามๆ ตัวไข่ๆ โพดอีหลีอีหลอนี่เด้มื้อนี้ อ๊าด ฝนตกแฮงเมื่อคืนนี่ ไฟก็ดับ นอนอยู่เฮือนฟังเสียงฝนเมื่อคืนนี่ จั่งว่ามื้อนี้ออกมาเบิ่งตลาดของป่ามาพ้ออึ่งอีกนะครับพี่น้อง อึ่งก็แฮงหลายกว่าเก่า เมื่อวานนี่ว่ามันหลายแล้ว มื้อนี้แฮงหลายกว่าเก่า เอ้ย ว่าแต่ฮอดมันออก ปีกายนี่มันออกเร็วกว่านี้ ปีนี้นึกว่าสิบ่มีอึ่งเลยเด้ สรุปแล้วปีนี้แฮงออกคัก บาดนี้ โอ้ย มีแต่ตัวงามๆ เลยพี่น้องเอ้ย อึ่งไข่ อึ่งไข่นะครับ สวยๆ เลย โอ้ย เอฟเลยนะครับ พุ้นน่ะ เอ้ย เอาแม่ ได้ไปจักโลไปเจ้า ไปหาเลาะเอา เอาอยู่ ในบักกอ ในบักกอให้จักโลได้นี่ ตัวใดงามๆ นี่ ในบักกอนี่ เสียไปส่งให้เพิ่นได้ในบักกอ ในบักกอ ในบักกอนี่ ในบักกอนี่ ใส่ล่ะ เอาเจ้าของได้ดี โลนึงบ่ครับนี่ เอาใส่ถุงให้นะครับ ในบักกอสิส่งให้เพิ่น เพิ่นสั่งมาเพิ่นจะได้ในบักกอใหญ่ว่าซั่นเพิ่นว่า ฝากไว้ก่อนเด้อ เดี๋ยวมาเอาเด้อ นะครับ นี่ ในบักกอใหญ่พี่น้อง ไปเบิ่งอึ่งก่อนบาดนี้ อ๊าด เพียทั้งเพียแฮงคัก เทิงอึ่งเทิงกบ โอ้ย กบกับกบ เขาไปโลมางาน ฝนตกมื้อเดียวได้เทิงอึ่งเทิงกบ แม่นอยู่ โอ้ย อึ่งจั่งใดมาใหญ่แท้ พุ้นน่ะ โพดเนาะ เอ้ย เต็มคำเลย เต็มมือเลยนี่ 3 ตัวโลเท่านั้น มันสิจักตัวโล มันคือตัวใหญ่แท้นี่ เออ โธ่ ไข่เต็มท้องเอเล่เลยพี่น้องเอ้ย เอา พุ้นน่ะ แม่นเบิด มีแต่อึ่งไข่เด้นี่ เกตเปียดอาดปาดอยู่นี่ นี่ ตัวสวยๆ งามๆ เลยนะครับ วันนี้อึ่งเยอะมากเลย เอา มา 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 สั่งมา สั่งมา พร้อมส่ง พร้อมส่ง ส่งทั่วประเทศนะครับ สำหรับอึ่งไข่เรา โอ้ย ไทบ้านพี่น้องข่อยมาหลายขนาดเลยมื้อนี้ เอา เยืองยาง เยืองยาง ปลากดเมื่อวานนี่แกงแซ่บคัก ปลากดเมื่อวานนี่ แกงส้มหน่อไม้ส้มสุดยอดเลยเมื่อวานนี่ คักหลาย อุ้ย เขาเจ้ามีงานนะอยู่บ้านนั่นนี่ก็เลยไปกินซี้นงัวก่อนซะหน่อย นี่ก็กบ พุ้นน่ะ เอ้ย สดๆ เลย นี่ก็อึ่งอีก โอ้ย ฟังเสียงแม่พี่น้องเอ้ย มีแต่เสียงอึ่ง เงืองงาง เงืองงาง คนก็หลาย บางทีล่ะพุ้นน่ะ มาเลาะตลาดมื้อนี้ คนก็หลาย อึ่งก็หลายพี่น้อง ฝนตกมื้อเดียวได้เต็มเลยนะครับ อึ่งจ้า อึ่ง ว่าซั่น จักสิเบิ่งร้านใดแน่ มีแต่อึ่ง พี่ของคุณนายพี่แฮงเต็มคัก ขออนุญาตถ่ายให้พี่น้องเบิ่งก่อน บ่เอาบ่มื้อนี้จาน อุ้ย มันหลายหลาย เมื่อวานก็เอาไปหลายหลาย พี่น้องก็บ่สั่งข่อยเด้เดี๋ยวนี้ พี่น้องสั่งมาก็สิได้อัดฟิตไว้หลายๆ อยู่ซั่นนี่ เนาะ บัดยามบ่มีน่ะนะ คือถามดีแท้ซั่นนี่ เอาไปอัดไว้เวลาบ่มีก็ แม่น เอามาขาย แม่นครับ บ่ได้รูปดอกขายอึ่ง แต่ว่าหังยามมีจังซี่บัดบ่ถาม ยามมันสิเบิดแล้วบัดถามหั่นนะ แม่น ว้าโธ่ นี่จังซี่แล้ว ใส่มาเป็นกะละมังบักใหญ่เลยพี่น้อง ตัวนี้ใส่ขี้ดินทรายพร้อมกันมันตายนะครับ งกงักงกงัก จังว่าสะออนอึ่งหลายมื้อนี้พี่น้องเอ้ย อุ้ย ยังว่าคักอีหลีนี่ ตัวไข่แน่ ตัวบ่ไข่ นี่ ตัวบ่ไข่ก็มี อึ่งผู้ แต่มันก็สิมีหลงเหลือไข่มาอยู่ดอก อุ้ย อึ่งหวายเนาะ มาโพดแท้ ไข่หลายๆ เลย อึ่งตัวน้อยๆ ไข่เด้ อึ่งหวายกับไข่อีหลีเนาะ นี่ โอ้ย นี่แม่ ตัวน้อยๆ ข้างขาวๆ เออ เวลาซื้อ เบิ่งข้างมันนำ แต่ว่าอึ่งหวายเนี่ยมันเปื่อยไวเนาะ อึ่งหวายเปื่อยไว เฮายามเฮาต้ม เออ กระดูกค่อย ผู้ลางคนเพิ่นว่า แซ่บกว่าอึ่งเผาพุ้นเด้ ผู้ลางคนเพิ่นว่า อึ่งบ่ผิดพยาธิ อึ่งบ่ผิด เอากินได้บ่ปวดกระเดียว บ่ปวดขาปวดแข้งว่าซั่นซะ อึ่งหวายนี่เนาะ งามอีหลีเด้ อึ่งหวายนี่ก็ดี แต่ว่าน้อยๆหนึ่งก็ไข่นะครับ เอาปล่อยให้แปรอยู่ในไข่อยู่ เอา คนก็หลาย อึ่งก็หลาย มื้อนี้ มา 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 พี่น้องมาเบิ่งนำกัน เอาปลาแดก ปลาแดกไปส่งนะ โอ้ คนกำลังหลาย เอาให้เพิ่นก่อน ให้เพิ่นก่อน งกแงด งอดแงด งอดแงดอยู่ เสียงอึ่ง อุ้ย สนุกฟังเสียงอึ่ง เมื่อคืนนอนฟังเสียงฝนเบิดคืน ไฟดับ ไฟดับเบิดคืน สอดแจ้งเลยเมื่อคืน ยังว่า มาเบิ่งมื้อนี้เลย อึ่งเต็มเลยบาดนี้ คักบ่ นี่ พี่น้องก็กำลังหลั่งมานะครับ ของป่าตามฤดูกาล อึ่งนะครับ ปลาแห้ง เขียดแห้ง กบแห้ง มีเบิดมื้อนี้ เอ้ย แล้วไปปลาแห้ง โอ้ อันปลาแดกข่อยแล้วไป พ่อใหญ่สวิน เบิ่งข่อยเลือกเบิ่งก็ได้ซั่นน่ะ ตัวใดไซส์กลางๆนะ บ่ใหญ่แฮงนะแม่ แม่น ข่อยก็ว่าคือเจ้าน่ะ เนาะ เพิ่นสิอยากได้ นี่เด้ นี่เด้ แม่นบ่นี่ ใหญ่บ่นี่ คือแม่ ฤดูกาลใกล้สิปิดแล้ว ใกล้สิปิดฤดูกาลหมอลำแล้วตอนนี้ จ้า ก็สิมาเลาะขายของป่าคือเก่านี่ล่ะ หมอลำเขาจองเทื่อละจักบาทจิ เขาจองบ่ แล้วแต่เจ้าภาพ แล้วแต่เจ้าภาพ เออ จอง 20 บาทเลยก็ เออ จอง 20 บาท เอาก็คณะข่อยก็ได้ดอก จ้า ยังอยู่คือเก่า อยู่ไสหมายถึง เมื่อใด บ่แม่นติ อยู่เรื่องนกทา เออ แม่น เรื่องนกทา 30 หมื่น ครับ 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 ผมก็ไปมาวังหันนี่ล่ะ ใส่ละโตกลางๆข่อยนะมะ ปลาแดกข่อยบ่ทันเลี้ยวอยู่เด้ นี่เด้ยาย เอ้า ลูกพี่ เอ้า เขาน่ะแล้ว ใส่ละหนังข่อยบัดนี้ หนังบ่มีนะครับ อีก 2 มื้อ โอเคสั่น เอาปลาแดกก่อนสั่น เอาปลาแดกก่อน เอาปลาแดกก่อน สองกุ๊ก ตั๊กแตน โอ้ เอาไปทอด เอาไปคั่วนี่แซ่บเลยนี่ ตั๊กแตนใหม่ๆสดๆ แม่น ปลาตังก้านี่ ตั๊กแตนก็คัก อีหลี อีหลี อีหลอนี่พี่น้องเอ้ย ไข่บ่นี่ ไข่ ไข่ มีไข่บ่ ไข่ได้จักเก็บ ขี้ตั๋วข่อยว่าจัก ตั๋ว ถ้าบ่ไข่ถอดเดี๋ยวเอามาคืน แม่นบ่ แม่น แล้วถ้าบ่ถอดจะเอามาคืนนะ ตั๊กแตน เอาถุงหนึ่งนี่ละ เอาเมือทอดมื้อแลง กับปลาแดกสองปุกเด้อ เดี๋ยวถ่าจ่ายเงินพร้อมกัน เพราะว่าเขาสั่งในบักกออยู่ทั้งคน ไปรอเบิ่งอึ่งให้มันสุดสนามก่อนมื้อนี้ กบก็มี อึ่งก็หลาย ยามบ่มีก็หาบ่มีเลย ยามมีก็มีหลายบัดนี้ เอาเข้าไป อึ่ง อึ่ง อึ่งจ้า อึ่งจ้า อึ่ง อึ่งแห้งอีแม่ก็มีตัวนี้ อึ่งแห้ง ไอ้เทพมันยังหลุดตัวนั้น ตาย อึ่งแห้งก็มี อึ่งแห้ง อึ่งแห้งก็มี อึ่งแห้งก็มา นี่นะ อยากคือ กำลังเฮ็ดมาใหม่ๆแล้ววะ อ้าว ทางนี้คือเบิดก่อนหมู่ล่ะ หัวหน้าไก่ มาอีกแม่นบ่ แม่นครับ โอ้ย เมื่อวานบ่ได้ย่างมาฮอดพี่ มื้อนี้ย่างมาฮอด กันครับมื้อนี้ บ่ เขาเจ้ากำลังมาติ แม่นครับ โอ้ย เอาล่ะซะนะ โทรหากันเมื่อคืนนี่ พี่น้อง เพิ่นว่าให้มาเอาสามสอบเด้อ ได้ครับ พี่น้อง จานร้อยสั่งอึ่งเพิ่นไว้สามกระสอบ พี่น้องครับ เตรียมการเลย ได้เลยครับ ใครอยากได้เตรียมการเลยครับ อีกประมาณ 30 นาทีมาถึงเนาะ เอาแต่อึ่งไข่ ไข่นะครับ เลย แต่ว่าก็สิเอาไปแพ็คอยู่บ้านพุ้นละนะครับ สั่งเพิ่นไว้แล้วสามกระสอบ เดี๋ยวสิเอาเมือบ้านให้ผู้เฒ่าแพ็คซอยอยู่บ้านพุ้นละนะครับ ม่วนคักมื้อนี้อึ่งหลายคัก ยังว่าสุดตลาดเลย ผู้ใดก็มีแต่อึ่งกับอึ่งยังว่าพุ้นน่ะ พี่น้องป้องปายก็มาซื้อหลายตัว เขาจะได้ขอไปส่งของก็ได้ จังสิกลับมาเอาเด้อ ได้ครับ เดี๋ยวผมโทรบอกครับ ประมาณ 30 นาทีน่าจะกลับมานะ ไปส่งปลาแดกกับอันนี้เขาเจ้ากับในบักกอ เออ เออ มันสิมีหม่องจอดรถบ่นะ คันไปว่า หรือถ่าซะก่อนบ่เนาะ ถ่าซะก่อนก็ได้ เนาะ กลับมาบ่มีหม่องจอดได้ปะนี่ รถหลายๆนี่ เอาถ่าก่อนก็ได้สัน ถ่าเอาอึ่ง ถ่าเอาอันนี้ก่อนจังสิไปส่ง เพราะว่าปลาแดกตอนกับในบักกอครับ ที่เพิ่นสั่งมามื้อนี้นะครับ เดี๋ยวส่งเพิ่นให้มันแล้วก่อนจังสิกลับมานะครับ ย่างร้อยปลาแดกพ่อบาทก็ไม่เป่งเพิ่นบ่ แม่เป้งลืมด้วยเนาะ ซุมื้อนี้เนาะ ตั๊กแตนก็ลืม สมองงัว น่องงัวก็ลืมเบิดเลยพี่น้อง เอาแต่อึ่งเลยมื้อนี้ อยู่บ้านก็มีงานเลย กลับเมือก็สิได้ไปซอยงานแม่ยายต๋อยอีก เพราะว่าเพิ่นแจกข้าวนะครับ มื้อนี้มาเลาะตลาดซะก่อนนะครับพี่น้อง คนหลาย คนหลาย คนก็หลาย อึ่งก็หลาย ไปเบิ่งแจ่พุ่นดู ทางพุ่นบาดนี่ ทางเอาหมู่บ้านนี่ ป๊าดโธ่ เพื่อสิมุดออกมาได้ คนหลายแฮงเหมือนพี่น้องเอ้ย โอ้ คือหมานแต่พี่น้องเขานับแต่เงินไหม โอ้ย กำไรเด้นี่ โอ้ย ว่าเป็นทุน กำไรเลย วิ่ง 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 คนหลายแฮงมานี่ เออ ย่างทะลุมาทั้งพี้ ป๊าดโธ่ บักลำไยก็มี บักลำไยก็มา บักลำไยนอกฤดูกาลสิ คือมียามนี่ ค่ะ ชิมได้จ้า ป๊าดโธ่ ชิมได้ค่ะ จ้า ขอบคุณค่ะ โอ้ แหดคอแล้วเนาะ มื้อนี้เนาะ หวานเลยเด้นี่ น้ำลำไยสดๆ พร้อมตัวนี้ เอา มื้อนี้มาเบิ่งทางพี้ ทางเอาเมื่อวานพี้พี่น้องนะครับ นี่ทางนี้ก็หลายคือกัน งวงงางงวงงาง มีแต่อึ่ง เอา อันนี้ไข่ โอ้ ไข่ข้าวจี่ จ้า โอ้ นี่อึ่งไข่ อึ่งไข่ เอา นี่ อีแม่เราว่าไข่อีหลีว่าซั่น โอ้ย พุ่นน่ะ เอา สะออน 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 สั่งแล้ว สั่งแล้ว สามสอบพุ่นมานี่ สั่งนำไผคือบ่มาสั่ง สั่งนำหัวหน้าไก่เพิ่น หัวหน้าไก่เพิ่นโทรหาข้อยแต่มื้อคืนพุ่นน่ะ ฝนตกอยู่ ไฟกะดับ คือบ่เอาแหน่จักก่อน มาเบิ่ง คือบ่ซอยแหน่จัก มาฮอดพ่อค้าแม่ค้าก็มีแต่ให้ซอยแหน่ ซอยแหน่ ปานคนตกน้ำ อ่ะ โอเคพี่น้อง คลิปนี้ก็สิขออนุญาตเอาส่ำนี้ก่อนเด้อ มื้อนี้เด้อ นะครับ สั่งมา สั่งมา เดี๋ยวไปส่งปลาแดกให้เพิ่นก่อนกับในบักกอ มีแต่เสียงอึ่งเลยนะ ทางคุณก็ดีแม่นบ่ งกงากงกงากอยู่พุ่นน่ะ โอ้ย หลาย หลาย หลายมื้อนี้ เอา จวดจัด จวดจัดครับ สั่งมาโลด เบอร์โทรอยู่ใต้คลิป แอดไลน์มาเลย